그냥 급하실 때 때는 사탕 같은 거 좀 빨아 드시면 좀 좋아요. 그런데 이때 꼭 목캔디나 이런 걸 드실 필요는 없어요. 그 목캔디 같은 거는 박하 성분이 들어있는 거거든요. 근데 그게 사실은 내가 시원하다고 느끼는 게 이게 이 고기 통로가 넓어지는 게 아니라 그 안에 있는 차가운 걸 느끼는 센스가 해서 이제 착각하는 겁니다. 그래서 실제로 뭐 꼭 목캔디를 드실 필요는 없고 아니면 그냥 침을 이렇게 자꾸 삼키시는 것도 그러면 도움이 돼요. 어머님 같은 경우도 사탕이나 이런 거 마른 기침을 너무 할 때는 그렇죠. 사탕이나 이런 거를 드시면 조금 일시적으로라도 도움을 조금 받을 수 있다는 그렇죠. 거죠. 정 급하실 때는 쓸 수 있는 방법인데 이게 치료는 아니고요. 아. 그 더 근본적인 거는 사실은 호흡기를 좋아지게 하는 방법 중에 하나는 그러니까 따뜻하고 습한 공기에 자꾸 노출되는 겁니다. 그러니까 코 안의 섬모가 자기 기능을 잘 가지려면 따뜻하고 습한 공기가 좋아요. 차갑고 건조한 공기는 안 좋습니다. 그러니까 요즘 같은 환절기 때 더 나빠지는 거거든요. 스트레스가 많으시거나 화병 있으시거나 하는 분들을 보니까 요 흉골이라고 여기 뼈 있잖아요, 가운데. 이 조금만 눌러도 엄청 아파하세요. 예, 그러니까 이게 완화되려면 정말 여기 누군가의 손에 마사지를 받으시거나 하는 걸로 이것만 풀려도 심리적으로도 많이 도움되실 것 같습니다. 어머니, 뭐 화나고 뭐 스트레스 많이 받습니까? 화나고 안 받는 사람이 있어요. 누가 제일 스트레스 많이 준 거지? 저한테 이야기하세요. 서영순 씨의 마른 기침 완화를 위한 팁. 근력 운동을 충분히 하고 입에 테이프를 붙이는 행동은 자제. 뿌리 채소는 충분히 섭취해야 합니다.